ఫ్రెండ్స్, ఏసీ సర్వీస్ చేయించాలనుకుంటున్నారా? వాషింగ్ మిషన్, టీవీ, గీజర్, ఫ్యాన్ ఇలాంటి హోమ్ అప్లయన్సెస్ ఏమైనా ఇన్‌స్టాల్ చేయించాలనుకుంటున్నారా? టీవీ ఒక ఇంట్లో నుంచి మరొక ఇంట్లోకి ఇన్‌స్టాల్ చేయించాలనుకుంటున్నారా? ఆన్‌లైన్‌లో తీసుకున్న వస్తువులు ఏవైనా రిపేర్ వస్తే ఎవరికి ఫోన్ చేయాలో తెలియట్లేదా? వీడియోనైతే ఎండ్ వరకు చూడండి. ఫ్రెండ్స్, చాలా మంది వీడియో చూస్తున్నారు బట్ లైక్ చేయట్లేదు. మీరు లైక్ చేశారనుకుంటే వీడియో ఎక్కువ మందికి అయితే రీచ్ అవుతుంది. కావున ప్రతి ఒక్కరైతే వీడియో లైక్ చేయండి. ఫ్రెండ్స్, ఏసీ సర్వీస్ చేయించాలనుకున్నా లేదా ఏసీ ఒక ఇంట్లో నుంచి మరొక ఇంట్లో ఇన్‌స్టాల్ చేయించాలనుకున్నా, ఫ్రిడ్జ్ గాని, వాషింగ్ మిషన్ గాని, టీవీ గాని ఇన్‌స్టాల్ చేయించాలనుకుంటే ఫ్లిప్‌కార్ట్ యాప్ అయితే ఓపెన్ చేసుకోండి. ఫ్లిప్‌కార్ట్ అకౌంట్ మనలో అందరికైతే ఫ్లిప్‌కార్ట్ అకౌంట్ అయితే ఉంటుంది కదా! సో, ఒకవేళ అకౌంట్ లేని వాళ్ళైతే ఫ్లిప్‌కార్ట్‌లో అకౌంట్ అయితే క్రియేట్ చేసుకోండి. ఫ్లిప్‌కార్ట్ యాప్ ఓపెన్ చేయగానే మీకు ఈ విధంగా ఇంటర్ఫేస్ అయితే రావడం జరుగుతుంది. క్రింది సైడ్ మీకు కేటగిరీస్ అని చెప్పేసి ఒక ఆప్షన్ అయితే ఉంటుంది. వీటినైతే క్లిక్ చేసుకోండి. వీటిని క్లిక్ చేసుకోగానే ఈ విధంగా ఇంటర్ఫేస్ అయితే రావడం జరుగుతుంది. సైడ్‌కి అయితే కొద్దిగా కింద స్క్రాల్ చేసుకోండి. ఇక్కడ హోమ్ సర్వీసెస్ అని చెప్పి ఒక ఆప్షన్ అయితే ఉంటుంది. ఈ హోమ్ సర్వీసెస్ అనే ఆప్షన్‌ని క్లిక్ చేసుకోండి. వీటిని క్లిక్ చేసుకుంటే ఇక్కడ మనకు ఏసీ సర్వీసింగ్ అయితే ఉంటుంది. చిమ్నీ కావచ్చు, చిమ్నీ క్లీన్ చేయించాలనుకున్న, ఏసీకి సంబంధించి ఇన్‌స్టాలేషన్ కావచ్చు, టెలివిజన్, టీవీ, వాషింగ్ మిషన్, ఫర్నిచర్, గీజర్, ఫ్యాన్ ఇవన్నీ ఇన్‌స్టాల్ చేయించాలనుకున్నా కూడా ఇక్కడ మీరు యాడ్ చేసుకోవచ్చు. ఇప్పుడు మా ఇంట్లో ఏసీ ఉందనుకోండి, ఏసీని సర్వీస్ చేయించాలనుకుంటున్నాను. ఇక్కడ స్ప్లిట్ ఏసీ సర్వీసింగ్ అని చెప్పి ఆప్షన్ అయితే ఉంది. వీటిని క్లిక్ చేసుకుంటాను. వీటిని క్లిక్ చేసుకుంటే ఇక్కడ మనకు స్ప్లిట్ ఏసీ సర్వీసింగ్ అయితే ₹549 ప్రైస్ అయితే ఉంటుంది. అదే విండో ఏసీ అనుకోండి ₹399 సర్వీస్ ఛార్జ్ చేస్తారు. వీటిని ఇక్కడ యాడ్ అని చెప్పి ఆప్షన్ అయితే ఉంటుంది. వాటిని యాడ్ చేసుకోండి. కార్ట్‌లో మీరు నార్మల్‌గా ఫ్లిప్‌కార్ట్‌లో ఏ విధంగా అయితే బుక్ చేసుకుంటారో ఆ విధంగా మీరు బుక్ చేసి అమౌంట్ పే చేశారనుకోండి, వాళ్ళు మీకు ఫోన్ చేస్తారు. ఫోన్ చేసి మీ ఏసీని సర్వీస్ చేస్తారు. వాటితో పాటు ఇక్కడ చిమ్నీ కూడా క్లీన్ చేయడం జరుగుతుంది. వాటితో పాటు ఇంకా మనకు చాలా సర్వీసెస్ అయితే ఉన్నాయి ఇక్కడ. టీవీ ఇన్‌స్టాల్ చేయాలనుకోండి, అంటే ఇప్పుడు వాల్ మౌంటెడ్ టీవీ ఇన్‌స్టాల్ చేయాలనుకుంటే మీరు ఒక ఇంట్లో నుంచి మరొక ఇంట్లో టీవీ ఇన్‌స్టాల్ చేయాలనుకుంటే టీవీ ఇన్‌స్టాలేషన్ అని చెప్పి ఆప్షన్ అయితే ఉంది. వీటిని క్లిక్ చేసుకోండి. ఇక్కడ మనకు టీవీ సైజ్ అంటే 40 ఇంచెస్ కానీ లేదంటే 55 ఇంచ్ అబోవ్ కానీ ఇట్లా సైజ్ బట్టి మనకు ప్రైస్ అయితే ఉంటుంది. ఇప్పుడు 55 ఇంచ్ అబోవ్ టీవీ ఇన్‌స్టాల్ చేయాలనుకుంటే ₹599 ఛార్జ్ చేస్తారు. 40 నుంచి 55 ఇంచెస్ సైజ్ ఉందనుకోండి ₹449 ఛార్జ్ చేస్తారు. ఈ విధంగా టీవీ ఇన్‌స్టాలేషన్ ఛార్జెస్ అయితే ఉంటుంది. ఏసీ కూడా ఒక ఇంట్లో నుంచి మరొక ఇంట్లో ఇన్‌స్టాల్ చేయాలనుకుంటే ఇక్కడ ఇన్‌స్టాలేషన్ అని చెప్పి ఆప్షన్ అయితే ఉంది. స్ప్లిట్ ఏసీకి అయితే ₹1650 అవుతుంది. విండో ఏసీకి అయితే ₹499 ఛార్జ్ చేస్తారు. ఈ విధంగా ఫ్లిప్‌కార్ట్ యాప్ యూజ్ చేసుకొని ఇందులో ఉన్న సర్వీసెస్ అన్ని మీరు యూజ్ చేసుకోవచ్చు. ఆన్‌లైన్‌లో మనం టీవీ, ఫ్రిడ్జ్, ఏసీ, వాషింగ్ మిషన్, మొబైల్ ఫోన్, కంప్యూటర్, ల్యాప్‌టాప్ ఏమైనా కొన్నామనుకోండి, అవి రిపేర్ వచ్చాయనుకోండి, అవి ఎక్కడ రిపేర్ చేయించాలని చెప్పి చాలా మందికి డౌట్ అయితే ఉంటుంది. ఇప్పుడు నేను ఒక వాషింగ్ మిషన్ తీసుకున్నాను. ఆ వాషింగ్ మిషన్ రిపేర్ చేయించాలనుకుంటే వాషింగ్ మిషన్ బ్రాండ్‌కి సంబంధించి కస్టమర్ కేర్‌కి సంబంధించి నంబర్ అయితే ఉంటుంది. ఇప్పుడు నేనైతే మైడియా బ్రాండ్‌కి సంబంధించి ఒక వాషింగ్ మిషన్ తీసుకున్నాను. వాటికి సంబంధించి నంబర్ అయితే ఉంటుంది. 18003366 అని చెప్పేసి ఇట్లా ఒక టోల్ ఫ్రీ నంబర్ అయితే ఉంటుంది. ఈ నంబర్ కాల్ చేసుకోవాలి. ఫర్ ఎగ్జాంపుల్‌గా ఇప్పుడు వాషింగ్ మిషన్ అయితే ప్రాబ్లమ్ అని చెప్పేసి నేను ఫోన్ చేసి వాళ్ళకి కంప్లెయింట్ ఇస్తాను. కంప్లెయింట్ ఇచ్చిన ఒక స్లాట్ అయితే వాళ్ళు బుక్ చేస్తారు. అంటే పలానా ఏరియాలో వాషింగ్ మిషన్ అయితే ప్రాబ్లమ్ ఉందని చెప్పేసి వాళ్ళు స్లాట్ బుక్ చేస్తారు. దగ్గరలో సర్వీస్ సెంటర్ అయితే ఉంటుంది. మాది అనంతపురం డిస్ట్రిక్ట్ కాబట్టి అనంతపురం డిస్ట్రిక్ట్‌లో సర్వీస్ సెంటర్ అయితే ఉంటుంది. వాళ్ళకి ఫోన్ చేస్తారు. సో వాళ్ళు వచ్చేసి మనకు ఫోన్ చేస్తారు. ఫోన్ చేసి మీ వాషింగ్ మిషన్ ప్రాబ్లమ్ ఉంది కదా, మీ అడ్రస్ ఎక్కడ అని చెప్పేసి డీటెయిల్స్ అన్ని అడుగుతారు. వాళ్ళు ఇంటికి వచ్చి వాటిని సర్వీస్ చేస్తారు లేదా రిపేర్ చేస్తారు. రిపేర్ అయిన తర్వాత అమౌంట్ అయితే ఛార్జ్ చేస్తారు వాళ్ళైతే. ఒకవేళ వారంటీ ఉందనుకోండి ఫ్రీగా రిపేర్ చేస్తారు. వారంటీ లేకపోతే అమౌంట్ అయితే ఛార్జ్ చేస్తారు. ఈ విధంగా మీరు తీసుకున్న ప్రోడక్ట్ ఏదైనా రిపేర్ వచ్చిందనుకోండి, రిపేర్ చేయించుకోవచ్చు. వీటికి సంబంధించి మొబైల్ నెంబర్లు అయితే ఉంటాయి. ఎల్జీ, సామ్సంగ్, మైడియా, క్యారియర్ అని చెప్పేసి, గోద్రేజ్ అని చెప్పేసి, వర్ల్‌పూల్ అని చెప్పేసి, ఒనైడా అని చెప్పేసి ఇలా చాలా బ్రాండ్స్ సంబంధించి మనకు అంటే వాషింగ్ మిషన్స్ కావచ్చు, ఫ్రిడ్జెస్ కావచ్చు, ఏసీ కావచ్చు, చాలా బ్రాండ్స్ అయితే ఉంటాయి. వీటికి సంబంధించి అన్ని మొబైల్ నెంబర్స్ అయితే మన kbrgowtham.com అనే వెబ్సైట్ లో మొత్తం అన్ని ఫోన్ నంబర్లకు సంబంధించి లిస్ట్ అయితే ఉంటుంది. ఆ లిస్ట్ అయితే మీరు డౌన్లోడ్ చేసుకోవచ్చు. లేదంటే వాటికి సంబంధించిన లింక్ అయితే వీడియో కింద డిస్క్రిప్షన్ లో ప్రొవైడ్ చేస్తాను. ఆ లింక్ ని క్లిక్ చేసుకుంటే మీకు కావాల్సిన మొత్తం అన్ని బ్రాండ్స్ సంబంధించి ఎల్జీ, సామ్సంగ్, ఐఎఫ్బి, బోష్ ఇట్లా మొత్తం వాషింగ్ మిషన్ సంబంధించి చాలా బ్రాండ్స్ అయితే ఉంటాయి. ఆ బ్రాండ్స్ సంబంధించి మొత్తం ఫోన్ నంబర్లు, రిఫ్రిజరేటర్ సంబంధించి వర్ల్‌పూల్ కావచ్చు, ఎల్జీ కావచ్చు, సామ్సంగ్ కావచ్చు, హైయర్ కావచ్చు, ఇట్లా మొత్తం అన్ని బ్రాండ్స్ సంబంధించి ఫోన్ నంబర్లు, అన్ని నంబర్లు అయితే కేటగిరీ వైజ్ అయితే మన వెబ్సైట్ లో ఒక ఆర్టికల్ తో రాయడం జరిగింది. లింక్ అయితే వీడియో కింద డిస్క్రిప్షన్ లో లింక్ ఉంటుంది. ఫ్రెండ్స్, మీకు కానీ వీడియో అయితే తప్పకుండా లైక్ చేయండి. అదేవిధంగా ప్రతి ఒక్క మన టెలిగ్రామ్ ఛానల్లో జాయిన్ అయిపోండి. మన టెలిగ్రామ్ ఛానల్లో టీవీ, ఫ్రిడ్జ్, ఏసీ, వాషింగ్ మిషన్, మొబైల్ ఫోన్, ల్యాప్టాప్, కంప్యూటర్ ఏమైనా ఆఫర్స్ ఉన్నాయనుకోండి వెంటనే సెండ్ చేయడం జరుగుతుంది. కావున ప్రతి ఒక్కరితే మన టెలిగ్రామ్ ఛానల్లో జాయిన్ అవ్వండి. లింక్ అయితే వీడియో కింద డిస్క్రిప్షన్ లో ప్రొవైడ్ చేస్తాను. లేదా టెలిగ్రామ్ యాప్ ఓపెన్ చేసుకొని సర్చ్ బార్ లో కేబీఆర్ గౌతమ్ డీల్స్ సెర్చ్ చేసుకోండి. అక్కడ మన టెలిగ్రామ్ ఛానల్ కనిపిస్తుంది. ఆ టెలిగ్రామ్ ఛానల్లో జాయిన్ అవ్వచ్చు. ఫ్రెండ్స్, మీకు కానీ వీడియో తప్పకుండా లైక్ చేయండి. ఇలాంటి ఇంట్రెస్టింగ్ వీడియోస్ కోసం ప్రతి ఒక్కరు మన ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. పక్కన బెల్ ఐకాన్ వస్తుంది. ఆ బెల్ ఐకాన్ని క్లిక్ చేస్తే ఆల్ సింబల్ రావడం జరుగుతుంది. ఆల్ సింబల్ క్లిక్ చేసి మన ఛానల్ అప్లోడ్ చేసి ప్రతి ఒక్క వీడియో మీరు నోటిఫికేషన్ పొందవచ్చు.